งานนี้พ่อเอกแม่หน่อย เอาจริง ไม่ใช่คอนเทนต์ งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องครับ ไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงครับ งานนี้เกิดขึ้นจริง ไม่ใช่คอนเทนต์ พ่อเอกแม่หน่อย หลาน้อยอุ๋งอิ๋ง เอาจริงกับงานนี้แน่นอนครับ งานใดนั้นครับ ก็คืองานวันที่ 10 กุมภา 10 กุมภามีหยังพี่น้อง 10 กุมภา ได้ประกาศออกมาเป็นที่เสร็จสรรพเรียบร้อย เมื่อบ่จักชั่วโมงที่ผ่านมานี่ละ หรือว่าค่ำคืนที่ผ่านมานี่ เทื่อแรกนึกว่าแต่เว้าเล่น บอสโจได้ออกมาประกาศครับ เมื่อบ่กี่ชั่วโมง เกิดขึ้นแล้ว ครั้งแรกที่อำเภอเมืองศรีสะเกษ กับรถแห่ 12 ล้อสาวน้อยน้องพรีเมียม ปะทะโคโยตี้รับเชิญโดยอุ๋งอิ๋ง ขึ้นรถแห่ครั้งแรกอย่างเป็นทางการ 10 กุมภา 2569 เริ่ม 20 นาฬิกาถึงตี 1 กับงานเปิดซุ้ม เปิดซุ้มไก่พ่อเอก หน้างานชมฟรี เข้ากลุ่มปิด 99 บาท รายได้ส่วนหนึ่ง ซื้อสิ่งของอุปโภคบริโภค ให้ทหารแนวหน้า งานนี้ขอบคุณเจ้าภาพพ่อเอกแม่หน่อย อีหลาน้อยอุ๋งอิ๋ง เป็นงานแรกครับ เป็นครั้งแรกของรถแห่ 12 ล้อ ที่สิได้ไปสร้างความสุข สร้างความม่วนซื่น ให้กับมิตรหมอแคนแฟนหมอลำทั้งกำจังหวัดศรีสะเกษ เทื่อแรกเพิ่นกะสิเก็บบัตรเนาะ หน้าการหน้างาน หลังจากคุยกันเป็นที่เสร็จสรรพเรียบร้อย ตกลงกันว่าบ่ได้เก็บบัตรครับหน้างาน ผู้ใดสิไปก็ได้ แต่ผู้ที่สิเสียบัตรนั่นก็คือผู้ใหญ่ครับ ผู้ที่เข้าไปในกลุ่มปิด เพิ่นก็เฮ็ดกลุ่มปิดขึ้นมา รายได้ก็คือที่ประกาศออกมานั่นล่ะครับ เป็นการซ่อยเหลือซื้อเครื่องอุปโภคบริโภคให้กับทหารแนวหน้า คืนกำไร คืนความสุข ให้กับพี่น้องมิตรหมอแคนแฟนหมอลำ งานนี้มีแต่ความสุขครับ กำนันเอก ถือว่าเป็นงานแรก เป็นงานแรกของรถแห่สาวน้อย ผมเชื่อได้เลยว่าอาจจะเป็นงานแรกของรถแห่หนึ่งในภาคอีสานก็ได้ ที่เขาจ้างไปเปิดซุ้มไก่นะครับ หาได้ยากนะครับ บ่แม่นเว้าเล่นๆ ทีแรกก็นึกว่าแต่เว้าเล่นๆ เนาะพี่น้องเนาะ เพราะว่าจะเป็นงานแมวออกลูก ก็ว่ากันไป มันก็เป็นการเว้าหยอกเว้านัวหัวม่วน แต่งานนี้บ่เล่นครับ เอาจริงเอาจัง พ่อเอกแม่น้อย หลาน้อยอุ๋งอิ๋ง พร้อมต้อนรับแฟนคลับ FC ด้วยความเต็มใจ ถือว่าไปม่วนไปซื่นนำกันครับ งานนี้ได้บุญ ได้สร้างบุญสร้างกุศลนำกัน อีกอย่างหนึ่งก็คือเป็นการประกาศเปิดโตน้องพรีเมียม ให้พี่น้องมิตรหมอแคนแฟนหมอลำทางกำศรีสะเกษได้ดูเป็นครั้งแรก ได้เบิ่งได้แยงเป็นครั้งแรก เฮาสิเห็นได้ว่าตั้งแต่พ่อเอกแม่น้อยหลาน้อยอุ๋งอิ๋งนี่เข้ามาอยู่ในองค์กรเนาะ สาวน้อยเพชรบ้านแพงนี่ ก็ มีแต่สร้างความสุข สร้างความม่วนซื่น สร้างหยังครับ สร้างความเจริญก้าวหน้า ให้กับสาวน้อยเพชรบ้านแพง บ่น้อยเด้ครับ ณ ปัจจุบันสาวน้อยเพชรบ้านแพงนี่คิวการคิวงาน รับแบบบ่หวาดบ่ไหว จนได้สร้างเอาสาวน้อยลำเพลินโชว์ขึ้นมา มีหนำซ้ำครับ ปัจจุบัน นั่นคือน้องพรีเมียม เกิดขึ้นมาครับ ด้วยความใดครับ ด้วยความคิด ริเริ่ม และก็พัฒนาของบอสโจ คือเจ้าภาพเจ้าการเจ้างานอยากได้แบรนด์สาวน้อยนี่ รับได้ทุกๆเรื่อง คือสาวน้อยบ่ว่าง ก็เอาสาวน้อยลำเพลินโชว์ สาวน้อยลำเพลินโชว์บ่ว่าง ก็ได้มีทางเลือก ไปเอารถแห่ มูฟจาก 10 ล้อมาเป็น 12 ล้อ 6 ล้อ 10 ล้อมาเป็น 12 ล้อ ล่าสุด เฮาสิเห็นได้ว่ามีแต่เฮ็ดใหญ่ไปหน้า เล็กๆไม่ ใหญ่ๆทำ นั่นคือความคิดของผู้นำสมองเพชร อย่างบอสโจ ยมนินทร์ กำนันเอกครับ ตั้งแต่ได้เข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพงนี่ เฮาสิเห็นได้ว่าได้มีความมั่งคั่ง เป็นที่ฮู้จักกันมากขึ้น แต่กี้แต่ก่อนอายกล้องบ่กล้าฮอดเว้า หลบกล้องหลีกกล้อง จนบอสโจได้มาเปิดช่องให้เป็นช่องพ่อแม่อุ๋งอิ๋งนี่ แรกๆเฮาก็สิได้เห็นว่าเป็นช่องพลังเงียบ เป็นช่องที่ว่าบรรยายให้ภาพบรรยายว่าซั่นเถาะ แต่ณปัจจุบันเฮาได้เห็นการพัฒนาของเพิ่นครับ บ่ว่าพัฒนาความเป็นอยู่ พัฒนาการเว้าการจา ถือว่าปรับเปลี่ยนครับ หน้ามือเป็นหลังมือก็ได้ ว่าได้ หลังมือเป็นหน้ามือก็ว่าได้ จากคนที่เงียบๆ ขรึมๆ เป็นคนที่หลายๆคนต้องการเข้าหาครับ กลายเป็นคนดัง เป็นคนดัง ที่ไปหม่องใดก็มีแต่คนฮู้จักก็ว่าได้ ให้ขึ้นชื่อว่าเป็นพ่อหล่าน้อยอุ๋งอิ๋งนี่ เขาฮู้จักทั่วประเทศ เพราะว่าไปทางใดเฮาก็สิเห็นอยู่ในคลิปเนาะ อย่าลืมครับ มื้ออื่นเนาะ สาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านคำแสน อำเภอโพนพิสัย จังหวัดหนองคาย ไปให้กำลังแรงเชียร์แรงใจกันหลายๆเด้อครับเด้อ มื้อนี้ คลิปนี้ฝากเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม